아름다움은 쉽게 모습을 드러내지 않습니다. 문섬도 비경을 꼭꼭 숨겨놓았습니다. 바닷속에도 숲이 있고 꽃이 피어납니다. 주걱치에게 산호숲은 최고의 놀이터입니다. 식물처럼 보이지만 산호는 엄연한 동물입니다. 소나무에 눈꽃이 핀 듯 보이는 백송은 경산호의 일종입니다. 마치 꽃을 찾아 날아든 나비처럼 솔베 간팽이 산호 주변을 유영합니다. 작고 힘없는 물고기들은 살아남기 위해 떼지어 다닙니다. 아열대 문섬 바다는 난류성 물고기들의 천국입니다. 산호 주변 바위 틈에서 자리돔 한 쌍이 사랑을 나눕니다. 따뜻한 물에 사는 파랑돔도 문섬에서 이미 사랑의 결실을 맺었습니다. 흰 동가리는 말미잘에 둥지를 틉니다. 독침이 있는 말미잘이 흰동가리를 보호해주고 흰동가리는 말미잘에게 먹을거리를 제공합니다. 말미잘과 흰동가리는 오랜 세월 이렇게 공생해 왔습니다. 무시무시한 포식자인 해파리에게도 친구가 있습니다.
그의 몸을 청소해주며 먹이를 얻는 이 작은 물고기는 해파리의 오랜 벗입니다. 산호숲은 밤이 되어도 깨어 있습니다. 흰 오징어는 산호에서 잠든 자리돔 한 마리를 잽싸게 낚아챘습니다. 자연은 그렇게 순환합니다. 산호는 숱한 생명들이 살아가는 바다의 건강한 숲입니다.